코골이를 하는 이유는 몇 가지가 있을 수 있는데요. 어렸을 때, 그러니까 1년 이하의 자견들이 하는 코골이는 대부분 단두종 증후군이라고 이제 칭할 수 있는, 즉 코가 납작한 애들, 시츄라든지 뭐 퍼그라든지 보스턴 테리어나 패키니지, 대부분 단두종이 이제 그런 문제가 생깁니다. 사람도 코로 이렇게 막고 숨을 코로 들여 마셔보면 압니다. 힘들게 숨을 쉬다 보면은 연국의 노장증이라는 게 생깁니다. 목이 붓는 겁니다, 한마디로. 숨을 들여 마실 때마다 떨리거든요. 그러면서 코골이가 생기는 겁니다. 코골이가 심한 경우에는 문제를 일으킵니다. 기본적으로 물 먹다 보면 사례가 들려요. 기침을 캑캑 해대고. 두 번째로 이제 가장 큰 질환 중에 하나는 비공협착이 있는 단두종 증후군들이 이 상태로 노령을 맞이하게 되면은 콧구멍이 줄어서 음압이 걸려서 영구기가 늘어집니다. 자, 그러면서도 숨을 계속 힘들게 쉬면 후두에 낭들이 있거든요. 그게 붓습니다. 자, 그 다음 압이 많이 걸립니다. 그래서 폐성고혈압이 생깁니다. 그 다음에 오른쪽 심장에 심장병이 생기게 됩니다. 그래서 어렸을 때부터 단두종 증후군 비공협착이 있는 경우에는 반드시 교정수술을 해주는 게 그런 일련의 나이 먹고 생길 수 있는 질환을 예방을 할 수가 있습니다.